주도 두 개월 무슨 내걸 살다도 샘벌 넘을 수 다 강한 샘벌 차외 주네 차제 샘부 강감마 다디 가서 쇼월 차외 주 자 그렇게도 마음부터 오바대샤 벽에도 차제 샘부 맹아 벌도지 칸로나 차사로 가와지 남만 러그유다 동안수에 로데나로 봐 간된 추제로란 대달주 차제선부 땐도 매지자 뺀난 남과 관계 강화된 대신 상신 차제체다 땡유매 마주 유명한도 르라쇼 징밥 르나 좋아 대소매 뺀난 남게 지대 통왕 가고주 대신 섬지섬나 따제나 남도 송가 남매 장주 토 뺀나 상진의 남게 인수 땡 가려야 송왕 매지 가려야 내범매 대신 섬내 중에 도소장 rāng sīm tōngwē tōkwē bālāk tīng. Pēnā nāṁ kē rāng sī kātō īv lēndē kārnā tā kī mē gu jūrā mē. Tē shī rāng sīm nīngbū kātō īv lēndē gīdī kārnā chū jī kūy mē jūrū. Pēnā sātāng nī mē nīngbū tē kāpā tōngwē mē bē dī mē nū. Tē shī rāng sīm nīngbū wēsāl tē kāpā kōrwē dī bār mē nū sō. Pēnā nāṁ kā tōngbā tānyē rābdā jāng Namkhalanen dendra jyoto me, deshin rangsam yosa yujru jang yobin dendra chujinga tanyi dakshin me. Deda semji rangshin doyne namkhanda chonam mazhe teru mandu me. Luji chawa yonho, tan dikasu lu tawar doba, nga naju tachatandrawa doba. Yila jiyang misanpa ladawe chula tawa disumdi, Di dilu sum ji deng se lagu yare, dilu sum satada dana dota dilu sum. Dilu sum se yate lu chawatang ne nama, nama ngando do yate lu ji dilu. Nga ki dilu te nga ki na jo yata chawa, kalte na jo yana chakatong chakshata pula shebe to ne doba, dilu niba. Dilu sumba te yila jiyang misamba namto shanayang tela gaudu misiba tena namto ki rangshin chunyi du shebe ladawe chwe ladawa namto shadruji ne shena ladaware namto shadruji ne ma shena jiri namto le jindu tang namto ka namto mebe ngangla dedena di ladawa se kayamare di sabo kayamare tumungi lamchire tan di kaso la shadruji ne sheguwa Tati tumu mayimbeke mengaage lugi gongrimji tzal diye jige tzal zogwe cedi di kechamburidu namto shadruji ne sheba sayad. Sharwa da trowa dunyamba chula rimu jiba tabu namto shar deda chinzi mija jidab mija wa sharwa sharju sharwa di ngu la jirji debe Gaudu Mijawa, Dela, Suji, Le, Tangsha, Rungungan,
만주바 휴지 르나 랑서조아 제대 조사다 때 계신불 가서 밀레르베 송아 담보 제대 때봐 니바 조게 샤과 숨바 휴지 르바 다 디숨 모두 송타나야 다루야 남도 샤나 남도 자고 샤르소나 링지 보러 왔어야 돼 조사기 냠당 제대 조사 휴지 르베 댕송게 제타위온데 링지 포르투기어 말도 야 다가서 링지 포르투기어 말어 팀원도 마선나 다가서 남도 제는데 링지 보나 말지 돌데 다가래 그래서 어디인지 류기 링지 보러 계속 많이 봐 샘게 토네 제제 조사 르셰 봐 제르지 다셰 봐 쪼게 샤셰 봐 휴지 르셰 봐 셰바 고기로 말도 마셰나 양 대성 5년 사월에 제지 때 대비 평균 말와 제레 때 대비 평균 말해 조기 샤스도 탄이 단 전에 탄이게 체맥이 계속선에 조기 샤나 편도요 말해 샤생고요 말해 제지 다시에바 대한 라면 명아단 조네 조고와 그래인도 라마 땡고레 세아데 하고도 명아게 로데 라면 뒤네 당마슈 까지슈 네네제 근데 고미온도 전당연된 가리 소소근이 최신교요 말해 근데 주인 최신한데 라마래 라멘드나 야슈 짠네 오 말라 냠데르지 샤송 오 셈나 중소르데르지도 디주인남 윤데인남스도 라마레야 간디슈 라메짱 라마냥혼다 덴바 똑베 댕세던 덴바 지그 토네 냠용게 토네 신이 곰라 견당연된 소소르 최셰베게 남주 요바다 냠용 요바지기 오 디 곰지 쯔레 데라야 탐디던 데다보 고레 맹한데단 됐다고 거래. 어, 네 윤회래. 네 공도 빼라라. 어, 주 야부총사 부추라와 다 빼래. 근데 독사지 남한테게로와 다른 거 빠지. 어, 부추다 렘도 다른 렘쇼 아 사가지. 그러면 러시아를 대추 네 예선만로 아주 부추 렘다 부추라도 사가지셨네. 때네 그 야 빠지 거로와. 때네 야부총만도 삼나 남한고나고 시대나. 저는 고향 세벌지 용그래 아우 야부 총매반다 성산다고지 근데 라만라 야네 양도 슈나 라미게 네데 마초 어저저 데베 개참으로도 마도 제가 저 뺏으샤 곰자 데반데 용아요 말에 유튜브 카치 디나라 웨살 아 웨살 쯔절 쯔절 근데 산이 쯔절 맹한나는 데요 묘하나 Tere towa, gomse nyo, gomjamma se, menga me, kanchung manchung se, tem nana yo batang, tajan nana yo de batang suri de maa kache, tene gomjab da kache du, sani nyoha nana le du, nyombe amche gi, nga nyomba mambu tu nyong de, chue rabu nyomba tu ma yong se. O tere ta, nyomba shenang sabu se le yonro. Jidang nyomba di, chue le sabu du us. 최 가리 차송이나 즉 최 재당대 노라 채무지 종료사라고 뇽밥들을 통만 용사 때는 뇽하는 뇽배 교마톤 때 탑심했다 차라리 곰신 뇽을 누즘해버려요 어떤 저인도 진짜게 연카디 소소소소게 깨쿠네 샤고 뇽한 조고야 매도와 어떤 저지도 제 오늘 그 라마 생일이 된바 곰기 냠용이여 봐 즉 랑기 제가 똑바 나는 이년에 신 람대당 대라야 만으로와 그용 통행기 라마 세대에서 그 가서 똑바 다주 졸니 투지신 쪽 통행지의 신 람나 양다고 그 통행지 그네 때네 되긴 된다 까와제월 샤부네 샤부 둔라네 둔타 로단 로트 지네 사랑 체도세 제공나 소배 말도 체도세는 검자고 그런 말도 제가 지금 본부 릴리 시시제 사주 통준 매부 지금 나는 야 검자나 대용하여 말해 대용하여 매백 계산해 당분에 검지 공고랑 놀사와 전제지게 돈에 당한소 지금 남아 공마조게 남다 나나 유효발에 아 전수지게 계산 조현도 지금 소소 있나 양 새로 호화 통면에 다들 받을라 차소 뇨모 맨 남도 니 남도 손에 강에 같이 지 체여받았다 이렇게 있잖아 하코토바시제 신디기 뇽만토라 삼몬당바 이나양 지기 지도 랭예 상예 망보 지기 주네 다 미시데도 시 주름 되긴 넘는 로그 요바인데 강예 요바데 맞아 신기요 아래
Semnan dujung chegu gu yuwa deya nga zu shingi yuwa re Ma zhunga sangma din dine yungba deya shingi yuwa re Dela sochu je tang na legbe co tam je zan dine yungi re Samba ting namchu ge sherab ge daxin jen na she tuya je zi Cha digi yuwa yindu Daedang ter nimbu tenya la Tane shungda mengan ne sung sabi ge Lama giwi shi ne cedin shi tenya digi nu ne Tane gombe zhin bata su chede shu Shu ne jang rang ju le zu jar 자네 대기 균형 거리 연구 유명대 양도 야라마리아 전주슈네 레닝의 여화체네 들으시 좀 누구 있나 근데 공백이 내를 두여로 하여튼 속하신 분들 대마도 대가서 강토도도 공연시다 자원이 있어 말해 어떤 인도 있다 디카솔리아 뉴메 드루 솜스 르 뉴메 드루 마 뉴메게 드루 Sem nyume ge dulu, ta sem sem do yirwa, yi nyume dulu sum. Dulu sum le mandawa che ne, ta degu res. Ta tindrisi de yondu, tamal be gyonam tamche yang dinanam rotubaji gugu yarmadu, tegas dedebe pingyo yomare. Tunda tunsam ge yewa che che ne, tunji gausu dwe she ba, tunsam ge gausu de ma she na, gomji ne la ma ke ba re. Gomji ne la ke ba la, tunda tunsam ge gyonam tamche de, de yin ngandun rotum na, Ladawa saya cikde tiro, ladawa saya cikde. Eh, cuba dah lori, kondo. Ladawa saya tu, gombjak tu sama ladawa maris. Gombjak tu je, nasi ni, tuan tuan sama ni kalau ya, caji ke jatap tu na, cuni rangro tu siapa ke, nadi ke jatap tu na, terati ladawa ke, nyamba, nyamnyong, ladawa ke, topal lagi ni mato, semujung sama sih lah, ladawa maris. Semujung sama tadi, lini kari yang yang ngapa yang maris? Tadi, waktu entah itu, nyumbi dulu sumpit dene, nyamsul lena, tadi cotu keris, colu us, colu luji gugurwa, colu keris. Tegas dua dina pengi yang maris, nyumbi dulu sumpit nando, tado nene, dela jasa sim, dia tarcing itu cotu keris. 대답이 조루디 들루 티숨기 나네 나도 잠네 들려야 템바 토요도 근데 조도요 말해 근데 인도 다다 조신 티숨네디 나라 댕 조도도 자와 세야 들어와 모랑토도 초트 타 지도도 제 댕 조도도 자와 세야 됐다 들어 당부 모랑토도 저거도 라면 뭐 저연도 Tereda sene xie yondu cikdang gyuchi belen debe nilu ngodra di ta lehtabu chiyo mare yangdu shuguya jila tsera mangbu jila ya cikye tongyi sena mendu shirabja parudu chenpa sena mendu nirik cik gombe ne la tserabgi lehtan draba yubachi gugur mado daga zi chene sarbu wagi lamsa ngodra rubachi yungu yo mare baksa tubu re baksa yungrimbu jila nga zun rini dedeba re tena yondu jen teta la tene lamme ngodra jang 我 최초로 말해 뒤에와 최고고도 와. 근데 인도 세럽이 싸고 이어받지, 싸게 이어받지 이제. 곰배 내라 곰리 이어받지, 곰배 내 곰발라 세럽이 렌레 이어받지 이게 돈에 남아된 거 봐. 남아된야 강중 만중 땜받다고 많이 봐 세럽이 렌한 데 남아된 거 봐. 빼나 지수 밀어 받다 보시나, 나다 말바 로짜와 마치게 봐도 용등 초자로 소발 남아 만보지 땜바 있나야 팬토 마송 와. 용든 초자기 곰시에싱이 요래 닝곰나 닝상제 챙곰나 챙상제 간된데 조전나 곰먹어와 퇴바점제 조퇴백에 조과 챔부기 취제 카부 챔부 자와 중절 제모 요절 리부 중절 어쨌든지게 중원남 송기 조과 챔부 내디 다 곰고고 말했어 퇴바점제 조그리스도 지수 메달에베 어다디는 아까부터 템버레샤 사마곰니 슈버레 조마투 위원데 되는 얘기 취제 카부데 대해서 체차샤 다 저런 게 새롭게 레전드바디 호라라요. 마다마로 로자와 세와디 저런 게 새롭게 레전드베 라마 레샤스도 마로 로자의 텐 퇴바섬식이 텐도 퇴바섬식이 류라 바부요와 민의 심마초 텐디게 나와 중섬나 뚜르지 가송세 오 들. 새롭게 레전드베 다. 마저 텐데 말어와. 송한나는 자라뇽 요저 제로와. 어디 가르스도 다. 어디 아무도 스키로래. 다들 남한테는 태양 즉 대접이 딱세 망보 마땅 용도 최대의 심주례야 패마도 등에 로메 로마테 라메게 좀 맞춰봐 좀 양
samyo dhamba tena yang jula pema toba. Pena lamegi kaya nama mena samyo chui shuna yang sem jula penga me toba. Yom dame ma ningji che chabe kaso la tena kumakui ne chui shusa nanglo ya zangbarwa. Zangdo zangbala ngada marwa lo chabe kaya nama ma toba yondi pema songs. Chula kumakui warwa de pema songs. Ta tenche chiki jimse mambu 这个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 
때네 루지 자와 용도 남만 타와도 마게 나 좀 해봐 자동 차선다 얘라 지금 무슨 라데초라도 루라 님부 메바 뉴메 동부다 심네 남키지다 삼베 대행하나 땅샤 메바 르라 쇼스타 뉴메 데루 숨게 토네 댕초루소 자와 다 되게 제소 셈나 대소면은 차제 첨부인 대라 공신디나 라메 창수 토 차자 첨부 되는 실지 진나 따뜻해 지금이 차자 첨부 되는 실지 진네 돔자나 딱 깨지 마 보셔요 여러분 야레세 마레세 따와던 될 공받던 될 쪼받던 될 누세네 마 보지 셔요 그때 너 실지 진나 차자 첨부 셔베게 되는 도도데 가르레세나 따디레 송아레 떼서 매바고 그래 미국에 떼서 털어시고 와래 떼서 써야 돼 이지 파괴라 무연 진사지 그러와 디레 삼바지 심지 심베 띵네 무 중자지 파괴샤 디 토라 다 탑 다곰 줘봐 간지 땜바 있나야 디 땜 마셔나 따위 지답체 곰지 지답체 쪼베게 지답체네 따곰 쪼베게 지답네 셴베게 지답네 소나 데라 떼소 미베 떼소세 데레 이 떼바르와 로이 떼바 진베 떼바 셴베 떼바 칭웨 떼바 진샤 칭웨게 떼밤 코파기 찡떼바 데라 담돈 진발라 떼바 슬라와 맨아 답행인데 나다 담보는 주 미국에 미기 떼거와 때네 답하네 맹게 등도 포벌체 봐 대답을 상신 냉신 콘데 제도의 로이 유라 체존전의 친진의 로이 대범 진바텔라 떼소 따티균 우메갑소 따티균 미국에 떼소 심어둡나 Tane lamian tawa jutu mare se atata umege shisha yundu drum dawu de titone drone tane tawe tone gaju te soli yungu yoro atamu manju shigo yate umege chele umege jige tawa gomba chuba gi nyamso lene ji nyamso lembe gi chumje dam ti cheto chawe goba de karasna migbe teso de shigo res migbe teso de shigo matuna jawa jebe lama yo matu bare sanju semre gi nam gombu du gi Dona Sanje Namjini Sigbra Majur Sig Mingur Rangshin Mepe Rangshin Chen Chitar Pune Sigbra Njur Stat Sig Derva Tesu Shigati Tesu Yena Tusumje Sanje Tamjing Sigugres Garso Gumibe Tesu Jubdeva Yendu Lot Sema de Suresna Pabe Lode Shakuramato Suji Lode Sema Mare 로체마데 파벨로레 파관 나네장 탐지 챔베 챔바디 상제 파벨 챔바디 챔바 챔말라 샤요레 추 탐지게 니루 치지 말로 바 타르토고스베 챔바디 상제 파벨게 챔베게 최초 코나가 샤바 인드 대다비게 유진 상제 파벨로 로이 어 도나 상제 남지니 시그버 마주르세도 시요 마레스 디 가르치는 마시 버르서나 미비 떼소 유랑은 마줌네
마시바레 마도 가데 유징원에 미국에 대해서 딱 봤다도 되나 좀 되었나? 디싱엔데 산지 파베 시고고래 산지 파베 시나 시고 체마레 디에다비 체메 때나 파베 유일도 두고 와래 디 체마레 디 탈투 와래 대들 마인바 산지 파베 군신지 최탐지기 니루 탈투 버스비 체마데 산지 파베 시기 제용도 마시레스 디스도 메버니에서 메버니에 와래 유나 니고와라 랑신이지 마주베 대다비게 시아랍되게 쇼탐제지 니루세베 시아랍되게 메바니에바레 마란수 시아랍되 시아랍 뇨몬징 인바인데 시아랍 뇨몬징이 니토고요 말에 덩기디 하고요 말에 유메디 지신도 다다디네세베 떼소찌가 나는 로디게 요바인데 시아랍 뇨몬징이 대다부게 유친지 말로반 약토베게 뉴바디 댕요 말에 다 산제파베게 챔바디게 타르투바세베 챔바디 산제파바 코난을 유 디 챔베 유도 유에나 대 타르투바이 대 던도 주바이 대 오니지 유바이 대다라 매바다 때네 도나 산제 남제네 시그바 마규르스드 네베 가서 산제 남제지 마시바 타제 다 마음베 산제 탐제지 시기르베 뭐 네베 산제 레정 쳬버도 파바 디 시럽 레정 쳬버도 파바 디 시럽 레정 체 쳬버도 파바 마음베 줌버 주베 산제 남제 쳬버디 마라와지 요르베스나 요마레스 디엔도 sikwa majur, sik minyururu, mahumbala sik marayas. Tuyuki tohne, dewe sanje thamje je maasik. Mahumbala sanje thamje je sikwa minyuru arayas. Karjane maasik baray. Dewe sanje thamje je karjane maasik baray. Mahumbala sanje thamje je jishana sikwa minyuru arayas. Na gyumtsin di rangshin mebe rangshin jen. Da gyumtsin din jayyo baray, rupje di. Karjana, chua thamje je rangshin di dambatuba yo marayas. Soso chiwa sharam yomon chenge, sharam yomon chenge, chitara yuila takwa tardu, tuyana tedara yomarees. Tehaldane rangshin meba sayati, tikawi rangshin di dindrubil she, dindrubba. Dindrub di ayo na dindrub di meba re, ina ya dindzin yore, ta nganzu pangwa ya te dindzin pangwa re mato, dindrub ka nganzu ta semtri yomare, karsa dindrub yomare. Shiji kamla dindrub idrub. Sheche kanda denpa chupa me. Denpa chupa me chang me pa shila yore sambe lenshi ji lo yi denpa rin yondu te ming la shingyu la chupa lokshe es tangya da te chinji lo kwe shewa re es. Me pa la yobra shimbe lo ti teso cha dewa ta teso sa tire. Me pa chila nzimba chingwa chingwa tambo yobra ji. Tendra ji ge rangshin mepa sayate rangshin di dindrub lo kowache tetap yuki dindrub di eyo na dindrub mees wana yuju kare yinsana yuju di rangshin mepe rangshin chi yore sayo yu denpa mepe shijigil denpa mepa am rangshin mepe samu tongpa nyi trubata trawa di yore sayo yore sayo cik di yu deyang yume niki dechebe yu badi mayimba ko nilu res ko inlu res rāngshīng mēpāṁ trūpātā trāvā sūngjū nyāmbā nī, tōngbā nī sēvā tī nī lū rē, tī yīn lū rē, tī shī rē, tī ngō rē sāngjī thāmchī jī tuandū nyārjāyāng tī rē tuandū nyēn nē ngāmbara jāng chūpāyāng tī rē jāng chūjēyāng tī rē tindrā yīndū rāngshīng mēpē rāngshīng jēn Tehindu rangshin mebe jumsen na tene, dambar madrube jumsen na tene, chidara purne sikwa yurus. Chidara purne sikwa kawa sikires, ta ngadu pake rawe na, mena kawa sikires labare. Meba chila yobar sikwa ina te, tamchi chimbe sikwa cha masuna. Tehindu chidara purne sikwa yurus. Tehindu ta, shukla, semna, teso menas, teso menas ya te, teso chi yu, tabla tene teso de meba cha sona sewa ku yu mayimba yu rangi tene yu dan yu jini niga la teso cini, teso rangshin, teso yu tsuk rangshin yu zhu yu ma reis tela tene teso me se cikde mato yang yu la teso yu riduwa tene teso lanzin nyambara shabaya topji teso yu cini di shik sona tabu la ku yu mayimba yu korang tene 대수 속도 주요 말이고 그래서 인도
semla teso mena, sedu semla teso mebege tawa rondochu, semla teso mebe gongi nyamyongsu, tedebege takum samutidu dilwege chepa bayang mosinjutuna takum chosumtidu dena, tikare chaja chimbu yins, semla teso mena chaja chimbu yins, tila tawa she, ti tawa, tawa yang. 남다 따와시요. 따와 양다고 뒤져요. 따와 양다고 뒤 가리 탱고와라 탱고와라서나 대라 곰시 니나 세베가서로 곰시 바래. 따곰니 세고로 와. 따와 뒤 선나 떼소메 봐. 미비 떼소 타다 시와. 미비 떼소 타다 시윤데 뒤 떼소 뒤에 떼소 시베 따와 남다 뒤 곰이야 장용하래 마도 양 따와 뒤 수도샤. 곰바지기 로네 짱야 다음이 야라도 송연데 라메 장수 톱투고 말레스 라메 장수 토야라 따와 남다 동문도 송네 제답이 따와 되기 쇼지 랑신니지 똑베게 따와 똑베게 똑지 곰반 젠투바 디 곰바드 가르 대라 곰신 디나 소 곰고다 곰바 세야데 곰바마이 곰바이 곰바농도 출바이 송하다보다 곰고레 대인도다 대배 상자탐지지 마송 마음배 상자탐지지 송마민규로스 최상모 땡진저원 중화세야디다 상지기 람잠 뜸바레 마도 니루 사모디 조자다 조제는 대바인도 등경원에 대배 상지기 송요 말에 마음배 상자탐지지 송금 말에 가르쳤나 고 니루 조자 조제는 대바인도 송투요 말에 다 천삼지기 토네 천지 삼지기 토네 람지르 바샤르데 파르도 심비가 람난 때네 다 숭용하래 마도 대응우만 니루디 그 자도다 주제 타다는 대바인도 냠소 뇽에 토네 쉐바 마도 타니에다 칙당 조다기 먼저 제토야 민두와 오마차와 쉐라분 나라 무불루 두게 미바 탐지 예시신 미국 탐지 예시신 저번 예시 시와대 미국 탐지 예시신 저번 예시 시와대 상제 남제 강도양 가양 천가 마덴도 상제가 최대요 말레스 상제가 최 마덴에서 최대 가리쳐로 고기로서도 저번 탐지 예월 시와래 저번 탐지 예시 때라 예시라 최성자 성제 요 말을 미국 탐지 예시신 시비 미국 대소로 고소마 미국 탐지 시비 직수도 미국 차라타다 미국 대소 차라 타다 시국이어래. 되는 인도 미국 탐지 예시신 예시비 측디 누바처 보여래. 찌르 시와자 마인바 쎄네 시국이어바 인도 예월 시와 쎄레용어래. 측디 냐누부 예라 예를 써야 돼. 저바 탐지 예시신 미국 탐지 예시신 저바 예시 시와대 미국 시용도 미국 탐지 시용도 저바 탐지 랑신이 예월 시와. 미국 대소 시행연도 대례 중에 대소연은 쪼바리거래 대소면은 쪼바요마래 대례연도 쪼바드 강내중나 미국 대소도 되네 매발라 요버 진베 로데게 로버타와 친지 로버타와 암 친지 로버는 진베게 로라 되네 쪼바 용구 요버인도 당보 미국 탐지 예시 신세도 미국 대소 시 미국 대소 시나 대의 도지 대례 중에 미국 대소 매발라 요버 진베 le chungwe zhubye so tamche di rangxin ni ji pa la xiwan juwa. Di yi qe na, mikwa tamche nyeshi xin, zhubye nyeshi xi ten pa si chumden degi yum chenpo xerabze parudu qinbe na la ta ten yor es. Xi kye wa meba, lam kye wa meba la soba ta ten yor wa. Tanda xerab ni mundo na la ya, ci ni ye ge to ne, deda xo tamche tongba ni de, ci ni meba, ma je ba, ma ga ba, zhima meba, zhima dan cha wa meba, zhi wa meba, ka wa meba wo si, ci ni ye ge to ne, 동이 그 대조고 선은 먼저 나요래. 다 대소 탐제대 저바 탐제 2월 10일 2시기 람된 바로 와. 이나야 저바 2월 10일이 된디 대다기 측연대 봐. 대다기 대다기 모을은 대 봐. 대다기 측인 대 봐. 저런 로고를 마도 측이 매배 나나 화송 와. 마제배 나도 화송 와. 망가배 나도 류송 와. 어, 대체 류송은 되게요 말해. 다때 그 천재기 람사지 선때 말로 와. 우드네인도 미바 탐제 니시시 저번 니시 시와데 상제 남제 강도 양무서 니루고 토라 두섬제 상제 수장
가야 추가 마텐도 산제 남제 간도야 가야 추가 마텐도 산추 기 추 가야 된요 말에 세다 딜레연도 미베테서 메나 생이 딜레 말에 세마테서 메나 찰제 첨부이 산제 남제 간도야 가야 추가 마텐도 딘도 다 다기 공도 드부시 임백가소다 메다르벤 드부디 팀에 기르부 세아트 팀맘에 봐 기르부 팀마 탐제다 타와 디바 탐제다 타와 기르부티 드부티메 기르부 소아디 균기 먹어 봐 미대게 세마타다 랑서시네 차소 뉴몬벌게 넘버 또 봐 랑서시네 대다게 먹어 봐시 남도게 초차라 관계자 먹어 봐 심지 시디 드부샤디 요래 디원도 전난 디원도 제벌에 제가 신제 예메스 시인루디 모셰 모셰베 딩원도 제용도 딩원시행도 다 좋아해. 다음은 미비테소 맨나 아 미비테소 맨나 군족의 땡전 저번 중에게 진이 진도 수제 가르르 세나스 디 메바르 왜 세나 디 땡전 저번 중화 점 진점 민다 점 탄인도 점시 로이군의 다 점시 마도 유랑원의 요 말에 대달 때니 깬스 민다 버려와 진인데바 점세야도 오메가스 따왕님바 도야라양 주진된든두 점다 땡진저원 중원 좀 시나 땅인데 도토요래 땡진저원 중에 수도 마시나 따왕님바 도토 말해 동의를 세상 패마송아 겨와 세상 제바 탐지기 동의래 동의인데 땡들인베 칠세도 땡들게 따지 동의 주바디 따 내가 최초 오메가 값소 삼면 명하게 값소 땡들게 따지 동의 주바디 용고요래 땡들게 따지 동의 주윤도 춘대나 주진 땡들도 삼시마도 딱 봤다도 유용 오네랑 시지 뭐 주바디 내시 제고도 와 내시 잡고지 밀라르베가 카다장고 대낭 내시 맞았나 책이 당장 좋아매 대낭 내시 잡고 제 제서도 가오장도 못 제서 제 내시 잡고 때 고그를 대자와 첨부를 송도 대다 찍어라 돈이 뒤집어 나와 공부를 대다 쟁대 내리네 땅에 타와 군도 때 차, 몽, 콩조 방배실 마구 양엔 대바 토 양엔 대바디 마구 받아 샤요래 만주 천인은 대다 구여용으로 조금 구여송 조금 구여송 지망 구여송 세계여 봐 오 마구 받지 구여래 마구 받아 다던데네 시에베 차지침부 때 샘나 떼소맨나 차지침부인 대다 공신 디나 시에베 공지디 따왔남다 곰남다 그러던데 곰신 디고고 여바인도 대용말라 곰남다 용말라 담보 따와남다 온도 로고고도 따와남다 세야 돼 시디 진시디 가르샤기 인스 시에용도 댄지 군조 댄지 최대수 제대 진인 대바 잠마도 순진기 똑배 군도게 딱 봤다도 유일라 요마레스 대라 넘버 쭈비 시라기 양타베 제시나 대다 주진두 점시 주진 델라 때는 대중 세워다고 지금 주진도 삼십 마도 라왕와다 수도수 주가 취직이야 요 말이스 델라 때는 돈이 된줄 배나라 대다 쟁대 내리네 그래서 쟁래 쟁점 주진도 삼십 찍을 때는 찍 중 삼십 군도 또배 남벌기 남벌십에 다 삼십 바샤기 왕기 사람 토면에 군도 또배 바샤 진신은 권배 왕기 다동양 진되게 하래. 대단히도 권배 과사기 따샤고 잠시를 마도 장경호 수도수 주바당 늘루는 주바 요마레스. 대인도 대다 시외 가서 대다디 군접지 쳐나. 군접 세대 명사고 말마도 군접을 내고도 와. 군수도 망식이래. 디 접수도 원에 매바질라 접수기월. 디 세명원에 추구군 접인발라 내내 군접된바 시에 당연히 디둘레기 얼마도 디 망했나 군접된바 차토 마송아. 따져서 오면 주고 식사나나 세고 얼마 식사나나 디 배셔가지고 챙겨야래. 이나양 양 배셔 마신게 가시라 양 시에서 사러 차기로와. 어떤지 인도 이제 만수시다 신고야 돼. 대다 진대 세계 가서 진인데 봐 참 임벌 시행원도 타인 진단 모용 말해 진인데 봐 참다 땡진 저 완중 삼실이야 내시 제용도
대라 때네 미베테 소타다 시투요아레 따와 남다 세야대야 시튼지기 토네 먼저 따와 남다든 로고고 여바인도 내다 찐데 내리네 찐데 릭네스도 좀센점바 찐데 내다 찐데 찐인데 와서 임바 릭발 때네 셰발 때네 똑발 때네 어 때네 내다 찐데 내리네 땅에 땅에 자와 군로데 따왕님의 자와를 도발해서 다 당장 아주 따왕님의 자외나는 좀 대발해 다 탈기요 말와 따왕님 봐 시바디 유여벌 던도 시엠바 매벌 디기 도조 매벌 던도 시엠바 대답을 찾으시면 명한 나왔다 지기 친친 차라기 로칸다 강요바디 탐지디 짐바 차대기요 아래 라라네 짐바 라고나는 로그래 라라는 짐바 참원하는 로그요 아래 강다리양 로이 신진디 담도 찍네 대려 탈모두바 인도 빼나 냐차외나 수바다부지 차대와레스 디 차와티 렌윤게 자로가 차와나나 수대바레 렌윤기 자로티 간에 총아 있는 시티무 딘진을 때는 용바 인도 지시티무 딘진데 마세지 봐도 대려 총아 렌윤세기 말해 디 마세나 차와디 체토고 말해스 디 인도 땅에 차와 로고나 타인진당식이다. 내일하고도 와. 유명인 짐바세야디 찌르 여바다 매바세야 깨자 말해. 다다 네가 없어라. 돈도 여바시엠바세야디 찍도 누바시 보여라. 돈도 여바시엠바. 돈도 매바시엠바. 랑신이지 여바시엠바. 랑기 오니지 여바시엠바. 대일로도 용거라. 랑기 친이지 줘봐. 다 랑기 친이 쓸래요. 또 오마타라니는 깨자 먹어요. 오마랑 주베게 랑기 친이지 줘봐당. 어데네 오우주번이라 잡으시게 요래다 오마 탄주를 가서라 뒤지발레 샤지시게 요래다 뒤 준비게 샤지 강한다라 양 랑게 칭이 사나면도 오니지 사나면도 코 뎀바르 주바 샤지 시르파 요데바 잡으시 로이 제대로 딱 왔다도 던도 요버시면 로지 용고고 요래 전제지 로인 진당지 요지르나 따왕에 바스 타니다 전제가 따왕에 발로 도거나 추탐제 주진 된든도 섬세마도 랑게 오니지 매바 생고래 샤야 되다 내다 젠데레르네 땅에 차와 군도데 차 몽 콘트롤방배체 따왕에 발려 저용도 때네 차발려 저와래 몽발려 저와래 콘트롤려 저와래 가르사나 차당 시당 때모 유연아 대제베 레미게와 용거래 대유연아 저와 군도 응연로 때네 동해 유마시와 용거여래 가세 동해 만두여나 대유주 차속을 로데 노고 그래스 대도나 랑라 가리토그래서나 차소글로데 미기와레 미기와세야디 소죠바 잠당 꾸마꾸와 잠당 마진발람바 잠당 고르당와 잠실레야 디케제 시요 마레 미기와시베 시디 카왈라 도구요레사나 차베로 당메로 띠무게로 오 텐데지기 차당 샤당 띠무게 로요나 오 디로데 따와네바 디 미기와 디 친지로바 디 레소마롱에 로레스 델레 졸고나 고모들로 소마다도 마차 셰당 띠무메 마차벨로 셰당 메벨로 띠무메벨로 고고요 아래 대답이 로데요나 텔라카서 그래 게와스 양타와스 디다요 아래 근데 인도 만주 빵고야다 세고야데 참 컨트롤로데 세고요 아래 토고야데 마차 셰당 메벨 띠무메벨로데 제고고요 아래 디줄라 쩨나 따왕에 발려줘 아래 대라테네 대다 젠데 레레네 땅엔 차와 군도데 참 컨트롤 방배 치르서 유 참 컨트롤 방연데 레뉴 세송하다 뉴모바 세바르 뉴모세나 대대중에 레 세송하 참 컨트롤 방배 칠 디세빈 리부디 마귀냥엔 대바 토스데 타르바 세야데레 레당 뉴모 세바 타르서 나나 치로 니달라 녀월렘 번 가주신 대세빈아 깨와세 레당 뉴모 세바 타르세야 공부르르게 다 타르베싱이 디샤요로와 랭년세베 타르바디 나단 데네송과 동이든 주변에 송과 대지바 차송 참문 컨트롤 방배 칠 참문 육 참문 컨트롤 방유는데 대인 제부디 마구베 양한한데바 토바 마구세야디 시 심지 니루 다 차차심보다 여러이나 시 심지 니루라 체메 칭원 하면 고요 말해서 얘도만요 고요 말해서 고요 많이 말해도 시로 고요 많이 말해도 이나야 마구베디 마시게 봐도 오 마구베 레샤 심지 시코란데 드면 나면 고용민도 삼베 내시디 마도게 봐도 따외기 모트 곰베기 냠소뇽 따곰기 모트 댕 마도게 봐도
고여 바래 아주 칸에 오 고용 말에 심진이도 다바래 동의를 저저서 가서 시대가 있나요? 뒤 패마 소마. 이는 뒤 민발랑 아주 내시제고도 인우 지금 낭내 샤고도 인우 인용화 지금 낭내 샤네 타초베 코다 낭내 정도 최고고도 뒤 최베 값소 막윤양엔 대바 토스. 다든지 지금 남지 고름만도서 리용도 몸불루루기 중오매 난의 송백에 오매게 따공게 내태당 사제 전부 명확히 논의 시어바데 책이 토네 천재 책이 토네 말하고 말도 천재디 지금 차리고 그래서 다대야 외국이란 말도 신 오 오매감내 시어바 지금 소소 차신감내 시어바 소소 조신감내 시어바 소소 소망이나 내가 막해 바래 냠소 내마시 바래 마치 태국 공무기 냠린 제용도 양 막이 춘도 안에 전에 뺀다 기숙가르게 나와야 답 대부 제용도 라만네베 고레라 라베 달지 동아샤 낭슈쿠베 라만라 캄데메데 라소티 세야기 쥐어남지여와 쥐어남 춘도에 쥐어남지 되네 워존에 야기 파마님에게 주 두주 콜로 나와야 친지 된지 감 낭도지 류 신진구주 콜로 남샤 시제 파돈 동아가 수술 탐지디 찌기찌기라 조선 로와다 찌기찌기 잠녀도 로와마도 가월 송바이나 동아게 최소 탐지 송럽 공대는 제바디 강사지 상자에게 남제 좀벌 방드기는 로싱금도 와 라라라 고이도 라라라 먹어와 차기도 라라 타버 주벌 코와 차기도 라라 타버 주벌 미호와 샤 송아이나 때는 동아게 최소 탐지에 매다 추다고 진 가다 송도 강사지 상자에게 남제 좀벌 리시에 마송 덴라마인바 상지교 송도 송럽당 진주케베 공대도 제바 탐지디 찌기찌랑 가다마 송와 동학의 최소 탐지대 찍이 찍 조체네 강사 찍 상자에게 남겨진 발라 드기시야나 가담바 세야되리 가담제 당마다 샤라 세야되 전전인도 오다 세마테 소메나 차제 친구인 대라 공신진아 라메 창초토 세야다다 아다 돈이 진주에 나는 송왔다 보기 대다 찐데 레르네 땅에 저와 끈도 참 혼도 방배실 마교인양 핸드바 토 Sherevli Unalaya, Kansi Unoda Mometa, Loyinduna Meneba, Tese Namba Sheme, Mibameba Rabdushi. Umanjubenamaya, Sheji Pushin, Kambu Maluba, Segwe Shede, Yanam Shugude, Tese Jawa Mejan Gawame, Semgapa, the Kuyumusumse, Semgape Gauta, Divu Shugu Shebe Kosuva. Oh, that Teta was Zude, Sig Mandrawa Shimato, Tungetone, Chigwa. 동이게 토네 시에 서울에 차네 시에 세야도 고윤댕게 체조 시에 갑질을 마도 니루코랑 동발라 하요 말에 니루코랑 사발라야 하요 말에 사동 세야도 고 니루 최적의 체조지 윤댕 시에 바지 모조베 가서 시에 바지를 마도 모조 세나 사발은 지나야 체메 로그 징그래 동발은 지나야 체메 로그 징그요래 이내야 모조베 가서 남나조베 가서 나지 시에 고도 앞에나 좀 된대게 장애 시에 바래와 공부가 요구로 쿠쿠와 본데 강사 고세가 당부 강사 여바다 기부 여벌 송마로 남지 좀 버티술디 랑게 쳔버 소 많이 버 두지 주세도 되네 특혀 버지 고요래 된다 인도 사동 깨서 들라 시라 할래야 하요 말에 범신 범 망부지 양 치라 신사 신 보지네 저 조바랑 중 세하라고 당 공부념이 세하라고 그러고 당 군도 상부 야탑 세하라고 조신 告诉 群人让路是要路的，对，真的是明忙不起，必须当年早做些，那点个，那个从他下面做，过去是什么呢？大大的那样的有吧嘞，缺什么的呢？大大那样的有嘞，应什么的呢？大大那样的有嘞，让什么的呢？大大那样的有嘞，得这些不了不，得这些多多嘛了哇，哦，真的是，哦，听人说，他都需要的什么？再说什么呢？恰恰全部应，得了，空心地那拉面长寿托，他空过来什么嘞？ 다디 찾아신 보기 된다 도 실지 드나 도도 신다 드르다 신의 땡고야지마도 제시 주시 라고 룸고를 망고 제대나 되니 양 치라 치라 치네 된다마도 보인 거로 봐 디인도 라마 타블라 케바 인도 지금 돔장 인도 미국 대수타다 시바디 다 찾아신 보기 낸가라고 디인바당 대람 지금 냠랭길 타다 림바 우마라 소바 남소양 지금 순직이 지금 탄이게 돈에 중세 말을 마도 냠수 랑자라 남지 좀 받을 수 있지 걸 내용 그래 송하래 나소나다 8월 신바당
노완도 데네 라소파 어 랑랑 슝다 추베 타이니 외사 찾아 첨부 통민교로 신제 총회 외사 망통 딥 똑베 송도 담세 틀네 냠 디 가르뜬 거 요래 시행도 된다 도도디 어 대답이기 외사 찾아 첨부 디스 외사 찾아 첨부 디 캐낸다 집에 따와게 돈에 또 두고 말해스 아주 따와 캐내는 내고 그러와 캐렌바 세베 값수 쇼강다 강이나야 오직 요래스 요바다 캐렌바 데려 뜨베 매바다 캐렌바 지금 아주 캐낸지 요라 지당아 쇼구만 인베에서 나가 구만 인세와 잠마 인바 그래도가 캐렌 세베 값수라 진당지 요네 로이 미베 떼수지 요네 아주 캐렌게 요래 타르와 이나야 한테 코로나 인하여 대해 생리당 천자 생실로서 천준 시송의 남자 인하래 랑센다 지진의 남자 인하래 만주 미비 대수지 위원회 타인 진당 지위에 돈에 캐린 게 여래 대답이 캐린티 따와라야 제답제나 양다 따와 또 두고 말해스 가르사 따와 코로 캐린는 대바래스 다디 슈로 고국도와 따와 캐린는 대바래스 곰바 천재된 대바래스 곰바 천마다 제바 말해 천마 매백이 곰 gom yong gu gu yo re cheme gu ba de da yu gi kenen da ta ta wa tang cheme to be gu gom ni song dong ju be to ne jue ba le ya pa jian de chen ru gu gu yo re ta gom jue be ge zhou che xian de jue ba le jie da gu gu yo ba yin de kenen ge ji si ji si kenen de jie be ta wa yo ba ji si cheme da jie be ge luo yo gu ba yo ba ti chang be ge jue ba yo ba yin na den ra wa de cha cha xin bu ta gom jue ba ma re si 다티 개천부 차리기로 아주 킬링해야 돼. 뒤인도 다 치쇼로 간디 나무네야. 되네 니루티 킬링게 따위게 또 두고 말해. 대답을 찾으신 분 니루암 사면 니루티 미버다 제베게 공기 손에 또 두고 말해. 미버다 제밤 세마다 제베게 제베게 통 두고 말해. 강인시나 대대 찾으신 분들이 캐린지 따와당 미지지 공바 미지지 쪼발렌 대바레스 디 고요 말와 미베츠 캐린당 체마당 어 된적이 미바 계속 고요 말레스 대답에 마고요베 니로 텔라 델레 신주로도 쪼베게 람지로 땡대바 있는 또 두고 말레스 디엔드 캐린다 쪼바 미바다 쪼베게 아 미보다 제보다 캐나다 제베게 바로도 쳔바 미보다 제보다 쳔마다 제보다 캐나다 제베게 누와 미보다 제보다 쳔마다 제보다 오 캐나다 제베게 노데데네 다 누와 노데 마무 라소바 가레이나양 라라 슝당 주베 타이니 세베가소 라라 슝 세베가소 캐나다 제베게 토네 드롬 샤샤와 캐나다 미지다 제베 토네 따와 구름 드샤와 미보다 제베고 곰다 쪼바 고름 드리샤바지 라랑기 슝다 춘데기 땡아 팝샤바 제도 제바체 사무제 땅 어 남도기 토네 미보다 제바다 캐나다 제베 토네 데뉴스마 소바다 마기 냠네나 소바다 저 샤바 있나 디즈게 탑 노웨게 탑 노디 탑 마메 탑 어 주디 있나야 주디 오마 아드네 자주다 주주 공마데 난조주주 데이 공화 메바데 라메게 주디 남소 송베게 때네 미지 천지 켈랭게 토네 냠솔렘바이나 또 두고 말했다 요새 사제시 보통 두고 말해 송도가 화당 진구를 주배 가서양 진구를 랑신주 주바 당 화랑신주 주바 화의 카도 랑신주 주바 화의 진이 랑신주 주바 진구를 랑신주 주바로 써보고 없나 한주 두고 말했어 화의 난주 주바라 랑 여기 롱한 예수님들 다발 화의 구성소서 체르투바이 구요하래 대체토나 하이난준 주고요래 대체마토나 하이난준 주고요 말해 하랑생이 주주보고나 한주두고 말해라 먼저가 맞아 다루야 하이 카도다 창생 하초요게 창생 시외게 창생 시마초의 창생을 소바 강나양 미비 대소도 집에 혼나 공바 있나 주주도 내베 장기 왕 냐외 네 무슨 라소바다 찌기레스 세네 지름게 남시 첨부서 나와 송요래 디카르기 중요한 연구 열었었나? 세마다 제베톤에
징고로 공바 세마다 제바다 캘렌더 제바게 토네 하 공바 지시 체제나 캘렌더 미지게 토네 미베 세마 마시베 토네 하 공바다 징고로 공나 마다나 하게 난존 두고 말해 화연 난존 두고 말해 하다 마게 징고로 루마 토나 되네 징고르숨이야 되네 징고르숨이 총불라 상 예토야게 생이데 창요 말을 자가를 차나게 송하다 보래 공바 보매 검자매 화매 나장 유마이 저번 매배 장신이라 하다 나장 양다 내서 찍디 자가를 차나게 송으로 와 공바 보매 공바 자주 징고르야매 공바 보서도 화해 난조를 전개 화해 난조를 전바 보야 매 대다 때네 화해 난조를 주지기 유 암제 징고르든서 요 말에스 공바 보매 공자매 화매 마장 요마이 화양 요 말에라 마장 요 말에 다 요 말에 세바데 지다 요 말에 세바 깨자 마인 바 화해 난조를 만두게 봐도 화랑생도 공되게 요래 Tendel hai harasin to gomdeba tadu hai nanjun ruba da nga ge nanjun ruba da jingur je nanjun ruba la cherangi tendo shembe adam ma da jingur di yo mares hame nga jang yo mai ona kawa yo re jingur de kawa yo re ha kawa yo re se xie yong de zhe ba me be rang xin la ha da nga jang yang da ne zhe me ge nanjun ha gomba bu me gomju ge ha ma zhu gombe ge 근데 지게 대줄로 소바야 마주바 디셰요데 근데 한주바 딜 한주바 가서 마주 랑고에 하세야데다 딩딩고고 마제나요 가와드로나요 근데 이담 정우주조와 추중성의 성조제야도 저마디 나 동바도 로모조와도 소바다 고땡고무도 와 다든서 하주베게 징고주바 구조스마 잡초와도 소바데 저 지즈메라 제베 그룹인도 내전 조방아 숨바다네 당부되나 땡군의 주비 군조숨 대마조 리베 망도조 대라 소원 대장미 그래서 마 대주단 차에 난조대에서 송도 땡군의 주비 군조숨 당안조 군조숨 차서 왠지면 산지 군조기 땡지고고 요래 최군조기 땡지고고도 긴땡 군조기 땡지면은 차체 마시다고 차디요 군조숨게 랑신용의 군조숨게 현대인데 랑주를 상원 시에나 근데 땡군이 주바스 다도 주대바래 유명히 이게 좀 있는 거야 먼저 차체에 가서 땡여나 차체와다 때면은 차체 마대와지로 뒤 참디 식송한다 뒤 참디 시야라 가른 누구로서나 땡군이 주바 시고 말해 다도 주대바 랑게 오니지 되메 시루라 구조스 주대바 시고 요래 여바 땡군이 주베 구조스 뒤 가와 창대 요래 송연도 지주메라레베 대마주 리뱅앙도 조 스탄디가데레 여사 찾아챔고 대마주 리뱅앙도 조데요레 군조숨 리뱅앙도 조데요레 이담제 하얀 리뱅앙도 조데요레 최종 소마야 리뱅앙도 조데요레 대 리뱅앙도 조버시나 젠창바 쇼소 소와 친난상의 최바푸와 구송투지 연행되바 대 주야라 님바 니니 주버 주신데 니 주빈라 실라 소바다 전과에도 되다 다 모아래 되서 다 샤샤는 되게 요래 대 사베 전에 송하러 와 하주단데 어디래 대련도 하주메 외설진 대인도 땡군이 주베 군주 좀 대마 주직뱅앙도 조 직뱅앙도 조 찬나 대라 소완 답장 미고 소자다 팀마당 소데지 니쿠기 쿠기체 가주드도 마사 나두부사 다 맞어데 마마 뭐지 사이 갈리시 부지와 두준 로마제 주지 주지 셀라데 투로마제 아 갈리 하고야 진다 매네야 창제데 용 로마제 고딩스나 데타 진다데 송 엄마 이 우르스데 트부트원은 다저 저러와 땅아 사살레서 손에 되니 계정 고수래 그래도와 맞어 하 사인 비가솔라 만주파도 곰밤 만주파도 곰밤에 당고 마이토담님부터 닌줌 남시 텐톤딩이도 다시 징구르다고 루버 저세데 닌줌 남시 타르마징게 봐도 류라 마하 이 하이 징구르 공인서 디파제 소스레 당 마사슬레서 선한테니 저 아바 칸데요 아마 카르지요 디산 총 칸데도 과야도에 따께서 디레 따디께서 시시시시 주주 주와 따파제 님바도 주주 구와도 투여로 따데네 자프로바 칸테나루
다든지 계제시에 가서 주지주지 싶어도 진다되게 견자들이 빙빙 고고 잔잠 해보지 근데 나 성산하고 로마대들어지 차 근데 종조박이 계제견자시 다 주지주지 제가 살라편에 하양난에서 드마카윤도 모모당 초면당 공화당 다 알루다 발루든 속에 드마카윤도 어마 아아 이웃에 지부주죠 다 데려와다 이시라서 시라 군조숨 시라 여바 시나 될 소와 답고 말해 세베가서 타니에게 소환 되고 말해 소환 소환 됐소 진지랍도 소 세발로 소베 타니다 센도가 켈렌난 저게 소와 답고 말해 땡 군의 주베 군조숨 디마주 주베 안도 조 될 소환 됐장 메괴소 나 대저단 차례 난 주로 대 딱고 지부도 소마래 가서 나 사고 면도 손데 된고 면도 나 동고 면도 로마도 고 면도 지분 요구면도 등산 지부대에서 공파사도 오스. 마이너 공무원 앞에 주자라고 등산에 직동 앞에 쓰기도 오스. 대단 아들 키우면에 등산 창제 코로나 공무원 앞에 맞더라고 민도. 근데 지부도 직동 앞에 쬐고나 샤대님아 뉴스 좀 보고 그때 대가를 가버렸어. 대로와 지부 공파사래. 나루 지부 공파사도 로무스님 공파사도 또만 시계 온다 또만 요구나 대대장 공세야도. 다른 종종 농민들도 공식 보시고 작용도 진짜 인도다 지금 해서 공대 국민도 무슨 공연 사보다 대인도다 아 대주단 차와 아 사국민도 대주세 국민도 난주로게 냠냉게 띵도 질리온도 하주메 대게 하주메 웨슬징랑도 드르투기도 군조스메 주메 웨슬징랑도 잠투기도 냠냉게 좀 보탐지나 대인하는 용기도 대도 보지 냠솔렌토나 선부구름이야 대란래도 신부 남시 양정이야 대란래샤 바르드 청년이 난도 동안 용마고백에 탑놈이야 대란래샤 진짜지게 다 내자민지기다 보디 다들 대래 그래서 샤샤신부 통민교로스 나서다 아직 대나시하나 대내 성이 단 대내마 어 대스 어 고대 부르시도 되는 마마 조부르시 조사리 되네 슈틀라야 쇼로가 카시티 슈 미롱아레 삼샤고요레 되네 인도 어다 디진 삼잖아 샤나릭서레 되네 상인디다 오 그래다 따금 줘봐 아, 내대 산이 내기도, 대 산이 수초가 치세. 대들 출신이 예배 계획, 저원 올해, 아, 곰대에서 자고 있는지. 아, 곰디, 다들, 어, 양, 대랑, 낭샤나, 야구도, 지수메라리베 송한다고, 젤지 대병 오도, 저런 남갔다고도, 쪼개 샵에 니도통, 초경 우균 동병 오도, 회진레베 랑사슨, 리비추, 당인제, 링지포르의 텐도체, 그리고 영사 매제쇼 상제 샘송 모셰베 신도 주자 마시소 세야겠다 제대에서도 담도 샘나 제제 대단다 남도 제연도 남도로 제제 대바다티 랑소소가 가리깡에 요나 딜라야 체도니네 디 미티도 제네 광고야 드레디요레 대연도 조도 다 제소 담제 강양 모녀사고도 고나 근데 다 되게 쉐바 끼지만 디랑기 토라 되네 제주에 봐 소주에 봐 심서리군 오라 유대반디 시 람드후기 연년 삼지 디나는 상대 봐 인도 대라 주주르다 소주에 봐 리바 식세 샤네 그냥 봐 샤나 딘드기 와래 후치 중화 인증 협회 邮政 화보 후명 중화 인증 협회 화보 账号 1965 8482 1965 8482 银行账号